오랜만에 밭에 온 것 같아요 그랬더니 세상에 장르가 이렇게 예쁘게 피어있네요 오 활짝 피었어요 세상에 이쁘죠 얼마전에 심은 나무예요 얘는 또 이제 피로도 늦게 피네 사과나무도 이따만큼 자라고 해가 거듭할수록 이제 많이 자라고 있어요 감자꽃도 많이 피웠고 완두콩이 세상에 어우 주릉주릉 달렸어요 이거 제가 심은거에요 잘했죠 딸기도 달려가있고 감자꽃 이거는 자식감자꽃 엄마야 꽃도 며칠 안왔더니 뭐 예쁘게 피었다 이쁜 개운실 예 이거 만들으세요 가스요 그거 이거 놓는거 화분 놓는거 그거 얻어놓는거라 아 이제 꽃밭이 벽으로 진다 잘 자라고 삼색거들이 잘 크고 있어요 얘도 잘 자라고 있고 난초꽃도 많이 예쁘게 피었다 어머 세상에 어머나 정말 예쁘다 이거 좀 쪼름이 예쁘지? 끝까지라도 좀 잔미를 장미 꽃을 끝까지 해야 되겠다 지금은 안 되고 여기 망아리 생길 테니 이쁘다 너무 예쁘다 이 나무 이것도 선물 받은 장미꽃이거든 앵두가 익었다 몇 개 어머나 앵두가 안 보이더니 와 진짜 장미꽃 이쁘다 와 델짐승 내려와요 이거 바람개비 옆집에 형부가 만들어준거 어머 꽃들이 예쁘다 얘도 예쁘고 며칠만에 올라왔네 그거 삼색버들 삼색버들인데 이쁘죠 저게 가격도 좀 하더라고 이렇게 빨랫포도 아구요 젓갈 이쁘다 이 밤이 예쁘겠다 바람개비 돌아가는게 이쁘다 이쁘다 여기 장미도 예쁘게 피었어요. 여기는 3그루가 있는데 2그루도 못하네요. 이쁘죠? 진짜 이쁘다. 장미야 고마워요. 자기야 대문 잠갔어? 이게 파랑이 꽃이가 이쁘다. 꽃을 던 여자. 어머나 어머나 이뻐라. 어머나 이뻐라. 어머나 이뻐라. 좀 따라해봐라. 올라가자. 이 신발이 뽕뽕뽕뽕. 흉부 바쁘시네. 언니. 언니 어디갔어요? 여기다. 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 이게 다래. 다래도 이렇게 달렸다. 꼬집삐고 쥐고. 다래도ают naturale. 그냥, applauding 옹두에요. 엹두. 가자 인제